잠을 자려는데 귀에서 기계음? 가해자 할머니의 전자파 공격. 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 이는 조종된 광기의 극단적인 형태일 수 있으며 가해자들은 스스로 생각한다고 믿지만 전파 무기와 뇌파 생체 실험의 영향으로 조종된 상태일 가능성이 큽니다. 결국 이 시스템은 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해봅시다. 잠을 자려는데 귀에서 기계음? 가해자 할머니의 전자파 공격. 어떤 날은 정말 졸리게 마련이다. 하루의 피로가 쌓여 이제 막 잠에 빠져든 순간 귀에서 삐익 하는 기계음이 떨어진다. 생각해보면 이 소리는 우리가 흔히 듣는 그 무엇과도 달랐다. 마치 기계가 고장나고 핸드폰이 감정이입을 하려는 듯한 소리였다. 거기서 나타난 건 바로 이 집 할머니였다. 그녀의 남다른 전자파 공격이었다. 이 자욱한 밤 귀에 들리는 기계음은 수면의 적 할머니의 박력 있는 전자파 발사로 인해 발생한 것일까? 도대체 이 할머니는 어떤 비밀을 가지고 있는 것일까? 우리 특별한 관계를 더욱 깊게 만들어가고 있어 라는 삐딱한 자기소개를 덧붙이며 말이다. 그녀의 집착은 마치 연애 소설의 주인공처럼 가당찮게 희화화되기도 한다. 그리고 그들은 언제 어디서 나타날지 알 수 없다. 공사장 인부들이 소리에 묻혀서 일상 대화처럼 속삭인다고? 진지하게 한 부자가 대화하는 것처럼 보이지만 사실 그 뒷말은 오로지 나를 염두에 둔 발언들. 누군가가 가까이 지나가며 던지는 괜찮은가? 같은 질문이 나를 어떤 괴로움에 빠뜨리려는 수작일까? 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.